কিতা রে বা, কিতা উঠছে? এই, উঠছে, উঠি গেছে রে, কিতা উঠছে, কিতা উঠছে? বাম্পার, বাম্পার, গোল, গোল। কিতা উঠছে বা? পাল। বাহ, যে মোটা মাছ উঠছে, ইন্না লিল্লাহ। দেখছো নি? দেখছো নি, ভিউয়ার্স সকলে কইছইন জানি গোয়াল উঠি যিবো, হ্যাঁ? নিলাম করো, নিলাম করো, নিলাম করো। ইটার নাম কিতা? ইটা ব্রিগেড, ব্রিগেড, 70,000 টেকা দাম। দাম, দাম করো, ও বেশি দাম। 70,000, ও মাত্র দাম অইছে। 80,000 তিন। অইতো না। দেখি, দেখ, খুলো তে। ভিউয়ার্স, যে মোটা মাছ উঠছে, ইটা মাছর নাম কিতা? ইটা কমেন্টর মাধ্যমে জানাইবা। ইনো অলরেডি নিলাম চলে। কাম লইবো না নি বা? লাইভো কইছে। বড় মাছ উঠলে এগু ভিউয়ার্স সকল। আমরা তো কইলাম বড় মাছ উঠলে ভিউয়ার্স সকল, আপনারা ইটা রাজি নি? জি না। অখন জি না কেনে? অখন বেচতা না কেনে? যে টাটকা মাছ বা, নাজিম ভাই, ইটার নাম কিতা? ভিউয়ার্স জানাইবা। সিলভার, দেখরা নি কিলা মারি। চাচা রাখো তো, চাচা, লো, লো, চাচা। চাচা, চাচা, ঠিক আছে। চাচা, চাচা, দাম করো সরকারিটা। সরকারিটা। সরকারি দাম 13,000 টেকা। শঙ্কর দাম আইদা, শঙ্কর দাম আইদা। 13,000, সরকারি দাম 13,000। চাচা কইরা সরকারি দাম 13,000, আপনারা দাম করুকা, ওই জিতো আইজ নিলাম। হ্যাঁ? 52,000, 52,000 সরকারি দাম। এই দেখো, কি দাম বাড়ছে। উয়াই যাইতা ওরা, ওরা, না, গাড়ি ভাই, আর। যাইবো কিলা বেটা না আর? এইটার নাম ব্রিগেড, ব্রিগেড। মাছর নাম ব্রিগেড। না রে বা, দাম ইটা 300 কিতা কও? বালা দাম কও, কেউ করো। বা, তুমি দাম করতায় নি ভাই, কত? না ভাই, দামর ইচ্ছা নাই, একটা ব্রিগেড তারা মারতে খাইবো। দাম এটা করি লোক। 1000 টেকা বা। 1000 টেকা মাছ নি যা, বলে, ইয়া হোক। 13,000 টেকা তো না, 1000 টেকা নি। হ্যাঁ? ওই তো যে ফাল দের মাছে। আমরা অনেক ভাই এতে কমেন্ট করছইন যে অনেক বড় মাছ, ও ভাই জালো উঠছে, অনেক বড় একটা মাছ। তো ভাইয়ে আসলে নিলামো তুলি যাও। ইটা বেগো ভরিতায় নি বা? সময় দেখা ওরা আমরা। বাড়ি যাইতো কিবা, আর রাখা যাইতো না। মাছর নাম কিতা? ব্রিগেড, ব্রিগেড ভাই, মাছর নাম ব্রিগেড, হ্যাঁ? অনেকে বাড়ি যাইবো কিবা, আজকাল মানষে না, না, বেশ, বেশ, মানষে ডিট দিলেই বউ আজকাল। না, না, কইলা নি বেশ, তাই বা? না, বেচাবেচি নাই। দেখছো নি কিলা বড় মাছ উঠছে? হয়, হয়। ইটা ডেইলি ওলা হয়। ওয়া, এরে, আমরা তো কইলাম না নি যে বড় মাছ উঠলে ভিউয়ার্স হলো। অখন যদি উঠে গোয়াল তে কার কও? হ্যাঁ? অখন কু উঠলে আমার। আচ্ছা, ভিউয়ার্স দেখইন যান, আপনারা অকল সাক্ষী থাকইন যান। অখন কই ভাই, বড় মাছ যদি উঠে, অত বড় সিলভার এটা উঠছে। তো অনেকে দামও করিলছইন। তো 70,000 দিমু দাম অই গেছে। 5,000, 70,000 ইটা দাম বেজানোর। সুবে ওর, বুঝছইন নি? আপনারা দাম করুকা যে ই মাছর দাম কত। দেখি বা, দেখাও বা। না দেখলে মানষে দাম করবা কিলা। তুলো রে বা, তুলো বা করো। ইগু বার করো না কেনে? ধরো, যাইতো নায়, অনো হকলটি উবাইবা, যাইতো নায়। ও, ইগু না দেখলে মানষে দাম করবো কিলা? ও তো ভিউয়ার্স, ইগু অনেক বড়। মাত্র। টাটকা নি, টাটকা। ও মাত্র উঠলো বা পানি থাকি, দেখলে না নি? দেখরায় নি? ওই গিয়ে অত ফালাফালি করে কেনে? ওই সামলাই যান না। হ্যাঁ? সামলাই যান না। সামলাই যান না নি? যে টাটকা বা লাল করে খান খান কা। আপনে কুনটা কউক্কা তে, আপনার জালো যদি ইলা উঠে কিতা করবা? ই কিতা আমি হকলরে রান্দা খাওয়াইলিমু মনো। হকলরে রান্দা, তাইন খাওয়াইরা না হকলরে। হ্যাঁ? তাইনর তেল নাই মনো কর। আচ্ছা, তেলর দাম বেশি, না, বাড়িওয়ালা, বাড়িওয়ালা তেল লাগবো। তেল লাগবো। কিতা দি খাইন? তেল দি আর কিতা দি? ইটা তো আলু দি না বাপ। টাটকা মাছ, তেল, পিয়াজ, নুন, মরিচ, হকলতা তো লাগবো দিয়া বাক করি বিড়াল করি রোস্ট করিলা। রোস্ট করিলা। তেলর দাম নু বা, 1000 টেকা 5 লিটারি তেল। এখন ইটা কেউ তুকাইয়া পারো নি, খাইয়া তো মরতে অইবো, মরি গেলে তো শেষ। ও, কিতা? ওই তো মাছে আ করি ও, কিনতায় নি, দাম এটা করিলাও। ভাই, আমি তো কইলাম 20,000, 20,000। 20,000 নি? 20,000। না, না, চাচা, এক দাম কইছেন 13,000। 13,000, এক দাম 13,000। ওই, অত মোটা আ করছে, এগুর ভিতরে কিতা বা? দেখি চাই। না, না। CC camera fit করা। ক্যামেরা ভাই তো নাই। বাড়িতে আর কি বা রক্তাক্ত হয়ে গেছে। ও, এগু তো বাক্কা রক্ত বার হইছে, নায় নি? শক্ত করে ধরায়। সিলেট পড়ছে। তো মাদ্রাসা সম্পূর্ণ পানি ঢুকি গেছে। আপনারা অবশ্যই জানেন যে বন্যার কারণে প্রচুর বৃষ্টি হইছে এবং বন্যার কারণে অনেক ঘরবাড়ি প্লাবিত হইছে। এর মাঝে একটা মাদ্রাসা আমরা আছি, এটা ঐতিহ্যবাহী একটা মাদ্রাসা, অনেক পুরানা মাদ্রাসা। এই মাদ্রাসা প্রায় অর্ধেক পানির নিচে, আপনারা অবশ্যই দেখরা। আর পানির নিচে থাকার মেইন কারণ অইলো গিয়া একটা মসজিদও দেখরাম আমরা, মসজিদটা আসলে পানিবন্দী। চতুর্দিকে হাওর, হাওরর মাঝখানো এই মাদ্রাসাটা পড়ছে, আপনারা অবশ্যই দেখউক্কা। না, না, চাচা ঠিক আছে, চাচাই নিলাম, ও দাম এলা, অনেকে ভিউয়ার্সে কমেন্ট করউক্কা, এটা কত কিনবা, না কিতা? আয়, সরকারি ডাক 1300। সরকারি ডাক কত? 1300। 1300। আচ্ছা, বেসরকারি, বেসরকারি ডাক কত? বেসরকারি তো ডাকিয়া নিবা। ডাকিয়া নিবা। ডাকিয়া নিবা নি? যার চাইতে অইবো, হ্যাঁ, ডাকিয়া নিবো। ভিউয়ার্স, আপনারা ডাক দেউক্কা, আমি বেসরকারি ডাক কত আছে, স্যার, এই জাল। হ্যাঁ? জাল কত আপনারা একটু কমেন্টের মাধ্যমে জানাইবা। ওকে, জালর দাম নি, জালর দাম? ধন্যবাদ চাচা। না, না, ওগুর দাম মানে ভিউয়ার্স অকলে দেখি কত কইন। ওই, ওই, তারা এটা কউক্কা, আমরা তো সরকারি নাজিমুদ্দিন ভাই এনু 3000 কইলছইন, 300 টেকা লেখতা আছলা, 3000। 3000 কইলিছইন নি? না, আমরা অত কথা দি বেচতাম নায়। কত বেচতা? আমরা 1300 কইছি, আচ্ছা, 1300 থাকি আরো কিছু কমে বেচমু। চাচা তো পুরা লাল বা। চাচা, ফাঙ্গাস, ফাঙ্গাস। বড় মাছ উঠি গেছে, চাচা। আরে, কি জাত মাছ চাচা এটা? ফাঙ্গাস, ফাঙ্গাস। ফাঙ্গাস নি? ধরি রো, ধরি রো। আরে, এটা ফাঙ্গুস। এও তো আমি মারছিলাম, না নি? হ্যাঁ। এটা গোয়াল না ফাঙ্গাস বা? লাগে নি গোয়াল লাগা? ফাঙ্গাস। গোয়াল লাগা না? গুজা, গুজা। দেখি, ভিউয়ার্স দেখরা, লাইভটা শেয়ার দিবা, যে যেখান তনে দেখরা। আর ই মাছর নাম কিতা একটু কমেন্টের মাধ্যমে জানাইবা। চাচায় কইরা ফাঙ্গাস, আমার গেছে লাগে না তো ফাঙ্গাস বা। এটা তো, হ্যাঁ, এটা গোয়ালর পোনা না কিতা দেখো চাই। গোয়ালর পোনা লান লাগে রে। ভিতরে ডিমে গাড়া। ভিতরে ডিম নি? অন্তত 1 মন অইবো না, 1 টন অইবো রে। আচ্ছা, চাচা, চাচা তো দেও, চাচা, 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 নিলামো তুলউক্কা। হ্যাঁ? ওটা নিলামো তুলউক্কা, দেখি কত টেকা দাম অয়। দাম অয়। সরকারিটা 6500। ইন্না লিল্লাহ। ও চাচা, ইগে ফালাই কিতা লাগি, লেঙ্গুরে ফালাই কেনে? আরে বাবা, বাড়িত থাকি উঠছে। লেঙ্গুরে ফালাই কিতা লাগি? লেঙ্গুরে ফালাইবা যে তার কল্লাত ধরো। তুমি দাম করছো নি বাবা? 6500 কইছি ভাই। না, না, সরকারিটা কত কইছো? 6000 কইছি ভাই। 6000 তো না, তুমি কম কইতা যে 500। না, না, কমাইয়া না, বাড়াইয়া না নি। না, না, চাচা, কমাইয়া নি। কমাইয়া। হ্যাঁ? 3000 নৌকা কি বা চাচা? 3000 নৌকা কি? 3000-এ বিক্রি হবে না। কত বেচিল বেচতা? আমি তো সরকারিটা 6000 পাইলেও তোমার ভালো। চাচা, এটা তো জিতা দেখরাম, লেঙ্গুরে লড়ের। জিতা নাই তো লেঙ্গুরে, হউ তো কিলা খাবে। হ্যাঁ, এই তো পানি থাকি উঠছে যে, কি করে? আমরা দাম জানাইবা যে একটা, চাচায় কইরা বেচিলিতা, না কিতা চাচা? হ্যাঁ? তো আমরা ভিউয়ার্স অকলে দাম করউক্কা। পাইলে বিক্রি করবো। চাচা, 5000 দাম অই গেছে, ফাহিম ভাই 5000 দাম করি। হ্যাঁ? চাচা, এ আপনার খালি মাছ উঠে আর কেউর দেখি উঠে না, ঘটনা কিতা? হ্যাঁ, কই ফুতরা আইছে, কই ফুতরা? এগু ফুতরা কেনে নাম ওখানে? হ্যাঁ? ফুতরা কিতা লাগে? ছোট রইছে। ছোট অইলে খালি ফুতরা নি? ফুতরা। আর ফুতরা? আর বড় অই গেলে তো তাল অই গেলা, হ্যাঁ? ইন্না লিল্লাহি, ছোট বলে বলে ফুতরা। ও, ছোট অইলে ফুতরা। এগু লেঙ্গুরে লড়ে কেনে চাচা? লেঙ্গুরে লড়ে পানি থাকি উঠছে তো, হ্যাঁ, করে কুনা নদী হে বিন খাইছে। চাচা, এগুর নাম কিতা? আরে তেলাপিয়া। হ্যাঁ, দেখি, দেখি। আরে তেলাপিয়ার পোনা অইছে। তেলাপিয়ার পোনা। খাদ্দার পুলো বড় বড় মাছ ইনো উঠের, আপনারা দেখরা যে অনেক বড় মাছ। তো 13,000 টেকা চাচা সরকারি দাম কইছইন, আপনে কত কইরা? 300। ও, আমি আরো কই আরো 300 নি মাত্র। 300 টেকা দিতা নায়, চাচায় দিতা নায় 300 টেকা। ও চাচা, আমি তো দেখলাম উঠি গেছে মাছ না কিতা, বড় মাছ না হুরু মাছ। দেখি চাচার অবস্থা। চাচা তো খালি মখাত ছেড়া, হ্যাঁ? চাচা অইলো গিয়া মখাত ছেড়া, চাচা। এই দেখো। খালি মখা উঠে কারণ কিতা? এই দেখো চাচা, খালি মখা, ইটা দামি মাছ তো। আপনার জালো মখা উঠে কারণ কিতা? মখা তো ভিটামিন বেশি এবং দামি। ভিটামিন বেশি, ইটা মাছ দামি। ও দামির দায় উঠে রে তুকাইয়া। ওগু নিলামো তুলিলতা। হ্যাঁ? ওগু কত দাম কউক্কা? মখা নি? না রে, ও না, ইটা অত তার নিলাম করিয়া বড়, ইটা আমরা মারি, দলা করি আগে। মাছ কিতা দি মজা লাগে? হ্যাঁ? কিতা দি খাইতে মজা লাগে? মখা মাছ মজা লাগে সরিষা দিয়া, হইরো দিয়া। হ্যাঁ, ঠিক আছে। হ্যাঁ, ঠিক আছে, সরিষা দি, না নি? হ্যাঁ, সরিষা দি। চাচা কইরা সরিষা তেল, মানে সরিষা তেল কিতা সয়াবিন তেলর বিকল্প নি? তেল দি নায়, সরিষারে ফিসিয়া রান্ধইন। ও আচ্ছা, সরিষারে ফিসিয়া। হ্যাঁ, আস্তা সরিষারে। তেল দি নায়, নায় নি? না, না, তেল দি নায়। ও আচ্ছা, চাচা কইরা সরিষারে ফিসিয়া মখা মাছ খাইন।